आदिलाबाद के वार्ड नंबर 4 बंगारीगुड़ा में कायम म्युनिसिपल डंपिंग यार्ड के अहाते में नव तामीर शुदा एनिमल केयर सेंटर की इमारत का इफ्तिताह रुकन असम्बली जोगू रामन्ना के हाथों अंजाम दिया गया है। इस मौके पर रुकन असम्बली जोगू रामन्ना ने मीडिया से खिताब करते हुए कहा कि बंगारीगुड़ा इलाके में कायम शुदा डंपिंग यार्ड जुमला 30 एकड़ अराजी पर मुहित है, जिसमें बल्दिया की जानिब से खुश्क कचरा जखीरा करने, जानवरों की निगहदाश्त, इंसानी फजले के जखीरा गाह के अलावा दीगर मराकज़ कायम किए गए हैं। उन्होंने कहा कि शहर में बढ़ती हुई आवारा कुत्तों की बहुतात और जानवरों की हिफाजत के लिए भी मराकज़ कायम किए गए हैं। इस मौके पर सदर नशीन बल्दिया जोगू प्रेमेंदर, कमिश्नर ए शैलाजा, वार्ड काउंसलर सतीश, श्रीनु व दीगर मौजूद थे। ఇది మానవ వ్యర్థాల నుంచి ఒక ఎరువు తయారు చేస్తాం. దాని కొరకు ఈ ప్లాంట్ నిర్మాణం చేసుకొని ఒక 1.5 మంత్ నుంచి ఈ ప్లాంట్ కూడా ఉత్పత్తి ప్రారంభమైంది. మానవుల నుంచి వచ్చేటువంటి వ్యర్థ పదార్థాల నుంచి కూడా ఈరోజు మనం ఎక్కడ కూడా వేస్ట్ పోకుండా ఎరువు రూపంలో తయారు చేస్తాం. రోజు 4 ట్యాంకర్లు సెప్టిక్ చడం తీసుకొచ్చి 4 ట్యాంకర్లు రోజుకు ఇక్కడ మరి అది పని జరుగుతుంది. 4 ట్యాంకర్స్ వచ్చినటువంటి మరి మహిళలతోటి 24 అవర్స్ ఇక్కడ మీటర్ మరి మోటార్ కూడా మిషన్ కూడా పనిచేస్తూ ఉంటుంది. అంటే చెప్పేది ఏంటంటే తెలంగాణ రాష్ట్రంలో మానవ వ్యర్థాల నుంచి కానీ ఇప్పుడు ప్లాస్టిక్ రిసోర్స్ ఏంటది డ్రై వేస్ట్ రిసోర్స్ సెంటర్ కూడా ఇలా ప్లాస్టిక్ను కూడా మొత్తం కాల్చేసి తీసి దాన్ని కూడా సేమ్ వల్ల మట్టి రూపంలో చేసడానికి కూడా ఆ కార్యక్రమం కూడా చేస్తారు. అంటే ప్రతి ఒక్కటి కూడా తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత ముఖ్యమంత్రి గారికి ఒక సంకల్పం, అంటే ఇది మానవులకు మరి జీవం ఉన్నటువంటి జీవరాశులకు కూడా సమాజంలో మన వల్ల వచ్చినటువంటి వ్యర్థ పదార్థాల ద్వారా కూడా మానవులకు రోగాలు వచ్చేటటువంటి జంతువుల రోగాలు వచ్చేటువంటి సమస్యను అది కూడా పరిష్కరించాలని ఆలోచన చేసుకోవడం. గతంలో ఉన్నటువంటి పాలకులకు ఈ సోయి లేదు. ఇప్పటికి కూడా ఏ రాష్ట్రాలలో ఇంత పెద్ద ఎత్తున కార్యక్రమం కూడా జరుగుతలేవు. అంటే తెలంగాణ రాష్ట్రం వచ్చినటువంటి 8-9 సంవత్సరాల కాలంలో ఇలా ఆదిలాబాద్ మున్సిపాలిటీ సమైనటువంటి ఈ డంప్ యార్డ్ చాలా పెద్ద మొత్తం ఏరియాలో ఉంది. ఎన్ని ఎకరాలు ఉంటుంది? 36 ఎకరాల ఏరియాలో అన్ని రకాల కార్యక్రమాలు చేపడతాం. इंडिया समय पर मजीद दिलचस्प प्रोग्राम्स देखने के लिए लाइक कीजिए हमारा फेसबुक पेज @IndiaSamay17 और सब्सक्राइब कीजिए हमारे YouTube चैनल इंडिया समय को।